আরেকটা জিনিস গাইজ, ইনো খালি সাদা নায়, সাদা, লাল, তারপর কালাও পাত্তর আছে। তো গাইজ, আমার ফোনটা আলহামদুলিল্লাহ আবার ব্যাক পাইছি। আজকের ব্লগটা অইবো সাদা পাথর। Hey guys, assalamu alaikum. It's me boy Topu Official and welcome to my another vlog. So guys, title and thumbnail দেখিয়া আপনারা অলরেডি বুঝিলছইন আজকের ব্লগটা কুন জাগাত অইবো। তো আজকের ব্লগটা অইবো গাইজ সাদা পাথর লইয়া। তো অনেক দিন পর ভিডিও লইয়া আইছি, অনেক দিন অনেক দিন অইয়া আমার ব্লগ অয়, but regular blog দিতে পারি না। আর রেগুলার ব্লগ না দেওয়ারও কারণ আছে, মাঝখানো আমার ফোন চুরি অই গেছিল, পরে আবার আলহামদুলিল্লাহ ব্যাক পাইছি আমার ফোনটা। তো আজকের ব্লগটা অলরেডি আপনারা title and thumbnail দেখিয়া বুঝিলছইন ব্লগটা কুন জাগাত অইতো যার। আজকের ব্লগটা অইবো সাদা পাথর। তো এখন আমরা সাদা পাথরর উদ্দেশ্যে আস্তে আস্তে রওনা দিমু। তো let's go. তো ওয়াসিম, আমরার লগে যে যারায় তুমি, তোমার অনুভূতি কিতা? আমার অনেক ভালা লাগে। তো গাইজ, এখন আর আমরা বেশি লেট করতাম না, তো এখন আমরা সাদা পাথরর উদ্দেশ্যে রওনা দিমু। তো let's go, ব্লগটা এনজয় করো। সো গাইজ, এখন আমরা অলরেডি আইছি সাদা পাথর মেইন স্পটো। তো অলরেডি আপনারা দেখতে পাররা ও সাইড দিয়া ইন্ডিয়ার বর্ডার, এটা ইন্ডিয়ার বর্ডার গাইজ। Already ভিডিওর ফুটেজ ও সিনেমেটিক ভিউ দেখাইছি। তো সিনেমেটিক ভিউগুলা কিলা লাগছে অবশ্যই কমেন্ট বক্সো জানাইবা। আর আজকের ব্লগটা ভালা দেওয়ার চেষ্টা করমু। তো এখন আমরা নৌকা ধরমু, তো আমরার লগে থাকউক্কা আর এনজয় করউক্কা। সো গাইজ, এখন আমরার নৌকা ভাড়া করা অলরেডি শেষ। তো এখন আমরা সাদা পাথরর উদ্দেশ্যে রওনা দিমু। তো আমরার লগে থাকউক্কা, সাদা পাথরর ভিউগুলা দেখউক্কা। গাইজ, আপনারা তো দেখতেই পারলা, অলরেডি আমরা আছি সাদা পাথর। তো সাদা পাথরর ভিউগুলা কিলা লাগছে কমেন্ট বক্সো জানাইবা। আর এখন তো নিয়ে রেগুলার ব্লগ দেওয়ার চেষ্টা করমু, আর আমরারে বেশি বেশি করি সাপোর্ট করবা। আর এখন আমরা dress up change করিলিমু, গোসল করমু, তো লগে থাকউক্কা, এনজয় করউক্কা। সো গাইজ, গোসল টোসল করিয়া এখন আমরা সাদা পাথর তনে বার অই গেছি, আর ব্লগটা বেশি লম্বা করছি না। তো ব্লগটা কিলা লাগছে অবশ্যই কমেন্ট বক্সো জানাইবা। আর এখন আমরা সাদা পাথর তনে বার অই গেছি, তো দেখা যাক, দেখি কই যাওয়া যায়। আশা করি আমারে বেশি বেশি করি সাপোর্ট করবা, যদি সাপোর্ট করইন তাইলে রেগুলার ব্লগ দিমু। এখন আমরা সাদা পাথর তনে বার অই গেছি। So guys, thanks for watching this video. তো আজকের ভিডিও কয়দিন পরে আমি আপলোড দিমু আমি নিজেও জানি না, অনেক দিন আগর ব্লগ। তো অলসামি করিয়া ব্লগটা আপলোড অইছে না, তো কালকে ফাইনালি পুরা ব্লগটা এডিট করছি। তো ব্লগটা কিলা লাগছে অবশ্যই কমেন্ট বক্সো জানাইবা। তো দেখা অইবো নেক্সট কুনু ব্লগো, নেক্সট কুনু জাগাত। ততক্ষণ পর্যন্ত ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম।